నమస్తే, సస్యకాల్ ఆదాబ్. అవుర్జీ ఏం నడుస్తుంది? ఇంట్లో అందరికీ క్వారంటైన్ నడుస్తుందా? ఇంకా ఇండియన్ గవర్నమెంట్ కూడా మే 3 దాకా చెప్పింది కదా క్వారంటైన్, ఇంకా స్వీయ నియంత్రణ కానీ, క్వారంటైన్ కానీ, లాక్డౌన్ కానీ, కర్ఫ్యూ కానీ మే 3 దాకా ఎక్స్టెన్షన్. మా దగ్గర కూడా దుబాయ్లో కూడా ఎట్లుండే అంటే ఇవాళ లాక్డౌన్ అయిపోవాలి 18th దాకా 2 weeks అన్నారు. ఇవాళతోటి ఆ 2 weeks కంప్లీట్ అయిపోయినాయి. కానీ నిన్న ఒక సర్క్యులర్ వచ్చింది రాత్రి 10 o'clock అట్లా, ఇంకా 1 week ఎక్స్టెండ్ చేస్తున్నాం అని. సో ఇంకా 1 week, దాని తర్వాత మళ్ళీ ఇంకా ఫర్దర్గా ఎక్స్టెన్షన్ చేస్తారో చేయరో తెలియదు. కానీ జస్ట్ మనం ఒకటే ప్రే చేద్దాం, ఈ COVID-19 కానీ, కరోనా వైరస్ కానీ జల్దీ వెళ్ళిపోవాలని, అండ్ వరల్డ్ విల్ బి సేఫ్డ్. అంతే, అందరం ప్రాణాలతో ఉందామని కోరుకుంటున్నాం. ఎవరికి ఇది ఎక్కువ రావద్దు, ఇంకా స్ప్రెడ్ కావద్దు వైరస్. ఇంకా మ్యాక్సిమం అవాయిడ్ చేయండి బయటికి పోయేది. మ్యాక్సిమం వట్టి వెజిటేబుల్స్ కొనుక్కోవడానికి కానీ, హాస్పిటల్స్కి అయితే అండ్ ఎమర్జెన్సీ అయితేనే హాస్పిటల్స్కి వెళ్ళండి. నార్మల్గా దానికి మాత్రం హాస్పిటల్స్కి ఎక్కువ వెళ్ళకండి. మ్యాక్సిమం ఇంట్లోనే ఉందాం, ఫ్యామిలీతో స్పెండ్ చేద్దాం టైం, కుకింగ్ చేద్దాం, ఇంకేమైనా కొత్తవి ఏమైనా క్రియేటివిటీ స్కిల్స్ తీసుకొద్దాం. సో ఇవాళ వచ్చేసి మీరు చూస్తారు బ్లాక్ అండ్ డెక్కర్ ఇవాళ గెస్ట్. బయటికి అయితే పోతలే, లాక్డౌన్, బయటికి పోతే ఫైన్ వేస్తున్నారు. సో ఫైన్ ఒకటి ఉన్నది, స్ప్రెడ్డింగ్ ఒకటి ఉన్నది. కాబట్టి మ్యాక్సిమం బయటికి పోతే గ్రోసరీ తెచ్చుకోవడానికి పోతున్నాం అంతే. అంతకుమించి ఇంకా కుకింగ్ చేస్తున్నాం, కొత్త స్కిల్స్ ఏమేమో ట్రై చేసినాం. మనం ఏం చేసిండే, మొన్న గర్జలు చేసిండే చాలా రోజుల తర్వాత. చిన్నప్పుడు ఎప్పుడో తింటుండే గర్జలు, భక్షాలు చేసిండే. భక్షాలు అంటే అందరం తింటాం, పోలి. సో అట్లా చేసినాం క్వారంటైన్ సోఫా. ఇప్పుడు ఏంటంటే బ్లాక్ అండ్ డెక్కర్ మొన్న కొనిండే 3 liters హ్యూమిడిఫైయర్. ఏసీ సమ్మర్ వచ్చేసినది. ఇక్కడ కూడా ఆల్మోస్ట్ సమ్మర్ దుబాయ్లో కూడా సెట్ ఇన్ అయినది. హైదరాబాద్లో కూడా, ఇండియాలో కూడా సమ్మర్ పీక్స్ ఉందని వింటున్నాం. 40 degrees 42 degrees వస్తుందని వింటున్నాం. సో హ్యూమిడిఫైయర్ ఏం చేస్తుందంటే ఎయిర్ క్వాలిటీ, ఎయిర్ రాత్రి కానీ మార్నింగ్ కానీ మనం పెట్టుకొని కూర్చుంటే, ఈ ఏమంటారు మన ఏసీ పెట్టుకొని కూర్చుంటే వాటర్ లెవెల్, ఎయిర్లో రూమ్లో ఉండే వాటర్ లెవెల్ తగ్గిపోతాయి. ఇంకా అది ఏమవుతుందంటే ఏసీ మన నుంచి వాటర్ వెళ్ళిపోతుంది అనమాట బాడీ నుంచి. సో ఇట్ ఈస్ బెటర్ ఒక హ్యూమిడిఫైయర్ ఇంట్లో పెట్టుకున్నా. కానీ నార్మల్గా ముందు దాకా ఏం చేస్తుందంటే ఒక బకెట్లో వాటర్ తీసుకొచ్చి పెడుతుండే పక్కన బెడ్రూమ్లో. సో నైట్ ఆల్ ఏసీ రన్ అవుతూ ఉంటుంది 4-5 దాకా మార్నింగ్. సో మార్నింగ్ స్విచ్ ఆఫ్ చేస్తాం. కానీ ఒకసారి హ్యూమిడిఫైయర్ పెట్టిన తర్వాత మన డిఫరెన్స్ అర్థమైపోతుంది ఈజీగా. నోజ్లో కానివ్వండి, బ్రీతింగ్లో కానివ్వండి, డిఫరెన్స్ తెలుస్తుంది. సో ఏ హై हमारा ब्लैक एंड डेकर 3 liters హ్యూమిడిఫైయర్. ఓపెన్ చేసి చూద్దాం. चलो इनसाइड क्या क्या दिए लोग देखेंगे. ओके, अरे प्ले बटन नొక్కలేరా. ఓపెన్ చేద్దాం బాక్స్. ప్యాకింగ్ ఇచ్చారు, సైడ్ ప్యాకింగ్, సేఫ్టీ ఒక థర్మోకోల్ ఇచ్చినారు, కవర్ ఇచ్చినారు. సో ఇలా పక్కన పెట్టేసుకుని దీంట్లో వాడుకుంటాం మనం. సో దీంట్లో మనకి ఎక్కువ అవసరం లేదు. సో ఇది 3 liters హ్యూమిడిఫైయర్ అమెజాన్లో బుక్ చేసిండే. ఇది తీసి పక్కకు పెడదాం. కీపింగ్ ప్లేట్ ఇచ్చినారు. సో ఇది కూడా అవసరం లేదు మనకి. సో ఇది నాకు కూడా తెలియదు, చూద్దాం ఏమో. ఇది హ్యాండిల్ ఈజీగా చేయొచ్చు. చిన్నప్పుడు ఇట్లా పట్టుకుని పోతుండే కదా, గుర్తుందా అందరికీ? గుర్తే ఉంటుంది, ఎందుకు గుర్తుండదు. లోపల నవ్వుకుంటారు కదా. ఏమో ఇచ్చిండబ్బా ఇందులో, ఏవో ఇచ్చినాడు. ఇట్లున్నది లోపల. వార్నింగ్, యూజ్ అరోమా ట్రే, డూ నాట్ డైరెక్ట్లీ పోర్ అరోమా ఇంటూ వాటర్ కంపార్ట్మెంట్. అచ్చా, ఇది అరోమా ట్రే పైన ఉంటుంది, ఇది అరోమా ట్రే. ఇవేమో 2 ఇచ్చినాడు. ఇది నాకు తెలిసిందిలో పోతుంది. ఇది దీని మీద ఇట్లా పైన రావాలి, గోల్ తిరగాలి. ఇదేమో ఇట్లున్నది సోఫార్. ఇది ఇందులో పెట్టినాం మనం. అన్బాక్సింగ్ అయితే చేసినాం. ఇది వాటర్ కంటైనర్ అనుకుంటా. ఓపెన్.
ఇందులో వాటర్ ఫిల్ చేయాలా. వాటర్ ఫిల్ చేసేసి వాటర్ ఫిల్ చేస్తాను నేను ఇందులో. ఇది వచ్చేసి దాని మీద కంటైనర్ ఉంటుంది. కంటైనర్ పైన వచ్చేసి ఇది వచ్చి దాని తర్వాత దాని మీద ఇది వస్తుంది. సో ఇందులో వాటర్ ఫిల్ చేస్తాను నేను. నింపేస్తున్నాం. ఆల్మోస్ట్ నిండింది, మొత్తం చూపిస్తలే. ఆల్మోస్ట్ వాటర్ నిండిపోయింది. దాని తర్వాత వచ్చేసి ఇది ఒకటి ఉన్నది కవరింగ్ క్లోజ్డ్. మంచిగా ఫుల్ అయినది ఇప్పుడు. సో వాటర్ లెవెల్ ఇక్కడ ఇండికేషన్ కనిపిస్తుంది. మనం ఫుల్ వాటర్ ఉన్నాయి కాబట్టి మనకి ఇండికేషన్ తెలుస్తుంది. నుంచి జూమ్ చేసి చూద్దాం. జూమ్ చేసి చూసిన తర్వాత వాటర్ కిందికి పోతూ ఉంది. సో ఇక్కడ ఏదైతే ఉందో మ్యాక్స్ వాటర్ లెవెల్, వాటర్ ఫుల్ ఉన్నది ఇప్పుడు, ఆల్మోస్ట్ ఫుల్. ఓకే. సో ఇది వచ్చేసి ఇక్కడ ఇది ఒక ఇండికేషన్ మార్క్ ఇచ్చినట్టు ఇక్కడ. ఇది ఫ్రంట్ సైడ్ రావాలా, ఫ్రంట్ సైడ్. నేనేంటంటే యూజువలీ లెమన్ గ్రాస్ కార్లో పెడతా. లెమన్ గ్రాస్ ఎసెన్షియల్ ఆయిల్ మంచిగా స్లీప్ క్వాలిటీ మంచిగా ఉంటుంది అంటారు, ఎయిర్ ప్యూరిఫై చేస్తుంది అంటారు. సో మనకి తగినంత ఎక్కువ వేయకండి. ఎవరన్నా ఎసెన్షియల్ ఆయిల్ యూజ్ చేసినా కానీ ఎసెన్షియల్ ఆయిల్స్ ఎక్కువ యూజ్ చేయొద్దు. నేనేమో వచ్చేసి ఈ లెమన్ గ్రాస్ వాడుతున్నా. ఏది వస్తలే అబ్బా చక్కగా. నేనేమో లెమన్ గ్రాస్ వాడుతున్నా ఎసెన్షియల్ ఆయిల్. సో ఈ ట్రే ఏదైతే ఉందో ఈ ట్రేలో 2 drops. చిన్నప్పుడు పొల్లి వేసుకోరుగా అట్లా 2-3 పడిపోయినాయి. 2 drops చాలా ఎక్కువ. పెట్టేసి జస్ట్ పవర్ ఇట్ ఆన్. విల్ సీ హౌ ఇట్ వర్క్స్. ఏమేమి వండుతారు ఇంట్లో? ఏమన్నా వండిరా లేదా? మంచిగా స్పెషల్ ఐటమ్స్, బిర్యానీ గిర్యానీ పకాయే नहीं पकाए? अच्छा पकाओ जी. बीवी तो हेल्प करो, माए तो भी हेल्प करो. बस लेट्स सी. హ్యూమిడిఫైయర్ ఆన్ हुआ. అడ్జస్టింగ్ చేసుకోనికి ఇది ఉన్నది బటన్, ఫుల్ లెవెల్. ఇది రోటరీ కూడా ఉన్నది. సో బెడ్ దగ్గర మనకి ఎక్ సైడ్ కావాలంటే అటు సైడ్ మంచిగా టర్న్ చేసి పెట్టుకోవచ్చు. సో ఎయిర్లో కూడా మంచిగా మాయిశ్చర్, హ్యూమిడిటీ బాగానే తగ్గుతుంది. ఇది ఉంటే మంచిగా ఏంటంటే మన బాడీ మంచిగా ఉంటుంది. ఇన్ఫ్యాక్ట్ స్కిన్ డ్రై కాదు, స్కిన్ ఎక్కువ. ఇది వాటర్ మొత్తం నాకు తెలిసి వాళ్ళు ఏం చెప్తున్నారంటే రివ్యూలో రివ్యూస్ చూసి నేను కొన్నప్పుడు హోల్ నైట్కి 3 liters will be more than enough for a small room. when you put it as ఎప్పుడైతే మధ్యలో పెట్టినాం అనుకోండి, మధ్యలో పెడితే మీడియం హోల్ నైట్కి సరిపోతుంది ఈ వాటర్ 3 liters అని అన్నారు. నేనైతే చూస్తా ఎట్లుంటుందో ఇది వాడిన తర్వాత చూద్దాం రివ్యూ. అప్పుడు అమెజాన్లో రివ్యూ పెడతా ఎట్లున్నది, మంచిగా ఉందా లేదా అన్నది. చూడండి మీరు కూడా, వీలైతే ఒకటి కొనండి, మంచిదే. ఏసీ ఉన్నప్పుడు ఇది పెట్టుకోవడం చాలా మంచిది. లేకపోతే నేను ముందు యూజ్ చేస్తున్నట్టు ఒక బకెట్లో వాటర్ తీసుకొచ్చి ఒక మూలకు పెట్టేస్తుంది. పొద్దున్న లేచి చూసేటప్పుడు బకెట్లో వాటర్ కొంచెం తక్కువ అవుతుంది కంపల్సరీ. మీరు టెస్ట్ చేసి చూడండి. బాబా మాధ్యం కాదు, ఏం కాదు, అది ఏంది భయ్, ఏసీ సక్ చేసేస్తుంది వాటర్ని. అది లేకపోతే మన బాడీ నుంచి వాటర్ సక్ చేస్తుంది. పొద్దున్న లేచి చూసేటప్పుడు స్కిన్ మొత్తం డ్రై అయిపోతుంది. సో ఇట్లా హ్యూమిడిఫైయర్ బస్. ఇది ఇవాళ వీడియో. బయటికి అయితే ఎక్కడికి పోతలేదు. బయటికి పోయినప్పుడు అనుకుంటే అసలు సండే రోజు ఒక ప్రోగ్రామ్ ఉండే, ఒక సైడ్ పోదామని అనుకుంటే, ఒక విలేజ్ సైడ్ సబర్బ్స్కి. కానీ దుబాయ్ గవర్నమెంట్ ఇంకా 1 week ఎక్స్టెండ్ చేసింది. దాని తర్వాత 24th నుంచి రమదాన్ ఇక్కడ స్టార్ట్ అవుతుంది. ఇండియాలో 25th నుంచి మోస్ట్ ప్రాబబ్లీ స్టార్ట్ కావాలి రమదాన్ కూడా. జస్ట్ ఒకటే ప్రే చేద్దాం బై ఎవరన్నా కానీ, జస్ట్ ఈ COVID-19 తొందరగా వెళ్ళిపోవాలి మన దగ్గర నుంచి. అండ్ విల్ ఆల్ బీ సేఫ్ సూన్. నచ్చితే లైక్ కొట్టండి, పక్కన సబ్స్క్రైబ్ ఉన్నది, సబ్స్క్రైబ్ బటన్ క్లిక్ చేయండి. ఇంకా పక్కన టంగ్ మన ఒక గంట ఉంటుంది, దాన్ని కొట్టండి.
ఇంకా మోర్ ఇంట్రెస్టింగ్ వీడియోస్ మీకోసం నేను చేస్తాను. ఇంకేమన్నా ఉంటే మీకు కమెంట్స్ కానీ, పాజిటివ్ కమెంట్స్ కానీ, నెగిటివ్ కమెంట్స్ కానీ ఏమైనా ఉంటే ప్లీజ్ కింద కమెంట్ సెక్షన్లో కంపల్సరీ మెన్షన్ చేయండి. ఇంకేమైనా వీడియోస్, మీకు ఏమైనా ఐడియాస్ ఉంటే నాకు చెప్పండి, కంపల్సరీ ఆ వీడియోస్ చేస్తాను. ఓకే.